అలంకరణార్థం అలంకరణార్థం హరి దక్షణ హరి దక్షణ నమస్కారం నమస్కారం समर्पयामि समर्पयामि ओम श्री महाशुक्रग्रह देवताभ्यो नमः ओम शुक्रंते अन्याद यजन्ते अन्यद् विश्रुभ्यहनि ए देवरिवासे विश्वाय माई पूजा निहाराद्रत स्वाहा ओम श्री शुक्रग्रह देवता अलंकरणार्थम अलंकरणार्थम हरि दक्षिण हरि दक्षिण नमस्कारम नमस्कारम समर्पयामि समर्पयामि ओम श्री महाशुक्रग्रह देवताभ्यो नमः ओम शुक्रंते अन्याद यजन्ते अन्यद् विश्रुभ्यहनि ए देवरिवासे विश्वाय माई पूजा निहाराद्रत स्वाहा ओम श्री शुक्रग्रह देवताभ्यो नमः अलंकरणार्थम हरिदक्षिण नमस्कार समर्पय पूल पुष्पा पेटी यमकुंद मृणालाभम दैत्यानां परम गुरु सर्वशात प्राप्तारं भार्गवं प्रणमाम्यं शुक्रग्रह देवता प्रसाद सिद्धिर नमस्कार समर्पयामि समर्पयामि ओम श्री महाशुक्रग्रह देवताभ्यो नमः ओम अर्धाष्टम पीड़ा अष्टम पीड़ा साढ़े सात पीड़ा शनि महर्दश पीड़ा उपशांत शनि ग्रह देवता प्रीत्यर्धम नील वर्णम नील गंधम नील पुष्पम नील माल्यांबर धरम नील छत्र रथ पताकादि शोभितम शनिग्रह देवता अनुग्रह सिद्ध्यर्थम शनिग्रह देवता प्रीत्यर्थम नील नील ग्रह देवता अनुग्रह सिद्ध्यर्थम पूजांच महं करिष्ये स्वामीवारिकी मनं एंदुकंटे आयु मनकु वस्तू लेवु काबट्टी మంత్రోక్తంగా పూజ చేస్తున్నాం కాబట్టి శని ప్రీత్యర్థం నువ్వులు నూనె స్వామివారికి తర్వాత నువ్వులు ఇవన్నీ కూడా మన స్వామివారికి వేసిన భావనతో మన దగ్గర పుష్పాలు పెట్టి నమస్కారం పెట్టుకోండి ఓం నీలాంబర నీలాంజన నీలాంజన సమభాసం రవిపుత్రం యమగ్రజం ఛాయ మార్తాండ సంభూతం తం నమామి శనేశ్వరం ఓం శ్రీ మహాశమగ్నీర కృపిస్కరత్యం చతుర్యః సమ్నోవాత సప్రదః यमाय सोमकुमकुरुताय यमाय ज्योताहि यमा यज्ञो गच्छत्तग्निदूतो अरंकृत स्वाहा श्री शनिग्रह देवतानकर प्रसाद सिद्धार्थम अलंकरणार्थम हरिदक्षिण नमस्कार समर्पयामि ओम श्री महा तैलाभिषेक पूजा समर्पयामि ओम श्री महा श्री देवतानकर प्रसाद सिद्धिरस्तु ओम नमस्कार पेट्टुकोंडि इला रंडि स्वामीवारि मीद राहु अरिष्ठेतु अनंडि राहु अरिष्ठेतु संप्राप्ते संप्राप्ते राहु पूजा चकार उपशांतये उपशांतये ओम कया नक्षत्रा भूदोति सदा व्रत सका कया सशिष्टया व्रताः राहु प्रीत्यर्थम राहु प्रीत्यर्थम नील वर्णम नील वर्णम नील गंधम नील गंधम नील पुष्पम नील पुष्पम नील माल्यांबर धरम नील माल्यांबर धरम नील छत्र रथ पताकादि शोभितम नील छत्र छत्र पताकादि पताकादि शोभितम शोभितम राहु ग्रह देवता देवता अनुग्रह अनुग्रह सिद्ध्यर्थम सिद्ध्यर्थम राहु ग्रह पूजांच पूजांच महं करिष्ये अर्थकायम अर्थकायम महावीरम महावीरम चंद्रादित्य चंद्रादित्य विमर्दनम विमर्दनम सिंहिका गर्भ सिंहिका गर्भ संभूतम संभूतम तम राहु प्रणमाम्यहम प्रणमाम्यहम अकाल अकाल मृत्युदोष मृत्युदोष सर्पदोष सर्पदोष नागदोष नागदोष निवारणमस्तु निवारणम् अलंकरणार्थम अलंकरणार्थम ृहदेवताभ्युक्रजंते विश्वाय माई पूजेतु संप्राप्ते संप्राप्ते केतु पूजा चकारये चकारये केतु ध्यानम प्रवक्ष्यामि प्रवक्ष्यामि मोक्ष पीड़ा उपशांतये उपशांतये केतु ग्रह प्रीत्यर्थम प्रीत्यर्थम चित्रवर्णम चित्रवर्णम चित्रगंधम चित्रगंधम चित्रपुष्पम चित्रपुष्पम चित्रमाल्या चित्रमाल्या अंबरधरम अंबरधरम चित्रगंधारु चित्रगंधारु लेपनम लेपनम चित्रा चित्रा रथा रथा पतकादि पतकादि शोभितम शोभितम केतु ग्रह देवता अनुग्रह अनुग्रह सिद्ध्यर्थम सिद्ध्यर्थम केतु पूजांच महं करिष्ये महं करिष्ये ओम श्री महाकेतुम कृणन्न केतुमेपेश मर्यपेश शेषं सद्भिर्जायदा
ब्रह्म देवानां पदविकविनां शिप्राणं महिषो मृगाणां सेनो रुद्राणागम सचिचरणा नागम सो महापवित्रमते त्रेवन्नो सचित्रा चित्रक्षत्रा चित्रतमा वयोधम चंद्रम रयम ब्रुवीरम बृहांतम चंद्र चंद्रागुणते युवस्वः केतुग्रहादेवतांकर प्रसाद सिद्ध्यर्थम अलंकरणार्थम चित्रवर्ण पूजा समर्पयामि। अदा श्री महापलाश पुष्पारण पलाश पुष्प पलाश पुष्प संकाशम संकाशम तारका तारका ग्रहमस्तकम ग्रहमस्तकम रौद्रम रौद्रम रौद्रात्मकम रौद्रात्मकम घोरम घोरम तम केतुम प्रणमाम्यहम् प्रणमाम्यहम् चेतो केतु अरिष्टेतु संप्राप्ते संप्राप्ते केतु पूजा चकारये चकारये केतु ध्यानम प्रवक्ष्यामि प्रवक्ष्यामि मोक्ष पीड़ा उपशांतये उपशांतये केतुग्रह प्रीत्यर्थम प्रीत्यर्थम चित्रवर्णम चित्रवर्णम चित्रगंधम चित्रगंधम चित्रपुष्पम चित्रपुष्पम चित्रमाल्या चित्रमाल्या अंबरधरम अंबरधरम चित्रगंधारु चित्रगंधारु लेपनम लेपनम चित्रा चित्रा रथा रथा पतकादि पतकादि शोभितम शोभितम केतुग्रह देवता केतुग्रह देवता अनुग्रह अनुग्रह सिद्ध्यर्थम सिद्ध्यर्थम केतु पूजा च महम करिष्ये महम करिष्ये। ओम श्री महाकेतुम कृणन्न ब्रह्म देवानां पदविकविनां शिप्राणं महिषो मृगाणां सेनो रुद्राणागम सति चरणा नागम सो महापवित्रमते त्रेवन्नो सचित्रा चित्रक्षत्रा चित्रतमा वयोधम चंद्रम रयम ब्रुवीरम बृहांतम चंद्र चंद्रागुणते युवस्वः केतुग्रहादेवतांकर प्रसाद सिद्ध्यर्थम अलंकरणार्थम चित्रवर्ण पूजा समर्पयामि। अदा श्री महापलाश पुष्पारण पलाश पुष्प पलाश पुष्प संकाशम संकाशम तारका तारका ग्रहमस्तकम ग्रहमस्तकम रौद्रम रौद्रम रौद्रात्मकम रौद्रात्मकम घोरम घोरम तम केतुम प्रणमाम्यहम् प्रणमाम्यहम् चेतो केतु अरिष्टेतु संप्राप्ते संप्राप्ते केतु पूजा चकारये चकारये केतु ध्यानम प्रवक्ष्यामि प्रवक्ष्यामि मोक्ष पीड़ा उपशांतये उपशांतये केतुग्रह प्रीत्यर्थम प्रीत्यर्थम चित्रवर्णम चित्रवर्णम चित्रगंधम चित्रगंधम चित्रपुष्पम चित्रपुष्पम चित्रमाल्या चित्रमाल्या अंबरधरम अंबरधरम चित्रगंधारु चित्रगंधारु लेपनम लेपनम चित्रा चित्रा रथा रथा पतकादि पतकादि शोभितम शोभितम केतुग्रह देवता अनुग्रह अनुग्रह सिद्ध्यर्थम सिद्ध्यर्थम केतु पूजा च महम करिष्ये महम करिष्ये। ओम श्री महाकेतुम कृणन्न ब्रह्म देवानां पदविकविनां शिप्राणं महिषो मृगाणां सेनो रुद्राणागम सति चरणा नागम सो महापवित्रमते त्रेवन्नो सचित्रा चित्रक्षत्रा चित्रतमा वयोधम चंद्रम रयम ब्रुवीरम बृहांतम चंद्र चंद्रागुणते युवस्वः केतुग्रहादेवतांकर प्रसाद सिद्ध्यर्थम अलंकरणार्थम चित्रवर्ण पूजा समर्पयामि। अदा श्री महापलाश पुष्पारण पलाश पुष्प पलाश पुष्प संकाशम संकाशम तारका तारका ग्रहमस्तकम ग्रहमस्तकम रौद्रम रौद्रम रौद्रात्मकम रौद्रात्मकम घोरम घोरम तम केतुम प्रणमाम्यहम् प्रणमाम्यहम् चेतो केतु अरिष्टेतु संप्राप्ते संप्राप्ते केतु पूजा चकारये चकारये केतु ध्यानम प्रवक्ष्यामि प्रवक्ष्यामि मोक्ष। భారతదేశంలోనే మొట్టమొదటి మరి తెలంగాణలో మొట్టమొదటిగా దాదాపు 25 సంవత్సరాల క్రితం నుంచి కూడా ఇక్కడ రాహు కేతువులు ఈ మానసాదేవత ఈ యొక్క సందర్భంగా ఈ అన్ని దేవాలయాలు కలిసి ఉన్నటువంటి యొక్క మహాపుణ్యక్షేత్రం ఇది సర్పాకారంగా వెలిసినటువంటి యొక్క ఈ శిల మీద ఈ యొక్క మందిరాలు స్థాపించి ఇప్పటికి దాదాపు 25 సంవత్సరాల నుంచి పూజలు చేస్తూ ఉన్నాం। ఎక్కడెక్కడి నుంచో వచ్చి భక్తులు ఈ యొక్క పూజలు చేయించుకొని పోతూ ఉంటారు। చాలామందికి కాలసర్ప దోషం వలన వివాహం జరగకుండా చదివిన ఉద్యోగాలు సరిపోయినటువంటి యొక్క చదువుకు తగ్గ ఉద్యోగాలు రాకపోవటం అలాగే ఆరోగ్యాలు చెడిపోవటం భార్యాభర్తల సంబంధాలు దూరం అయిపోవటం అనేక వ్యాపారాల్లో నష్టం జరగటం అనేకమైనటువంటి బాధలు పడుతూ ఉంటారు। ఈ కాలసర్ప దోషం అనేటువంటిది ఎక్కడ పడితే అక్కడ పూజలు చేసినందువలన ఫలితాలు ఉండవు। ఎక్కడైతే సర్పక్షేత్రాలు ఉంటాయో ఎక్కడైతే శాస్త్రోక్తంగా చేసేటువంటి పూజ ఉంటుందో అటువంటి చోట చేసిన పూజలు ఫలితాలు ఇస్తాయి। కాబట్టి స్వామివారికి రూపం లేనటువంటి యొక్క సమయంలో రూపాన్ని మేము స్వామివారి అనుగ్రహం చేత స్వప్న దర్శనం చేత స్వామివారికి రూపం కల్పన చేసి
యొక్క నల్ల రాతి తోటి నల్ల శిల తోటి మనం ప్రతిష్ఠాపన చేయడం జరిగింది. ఇదంతా శాస్త్రోక్తంగా కాబట్టి ఈ పూజ అనూహ్యమైనటువంటి యొక్క మార్పును తీసుకొచ్చేటువంటి అవకాశం అందరికి కలుగుతుంది. కాబట్టి ఇక్కడికి ఎంతో మంది భక్తులు ఇప్పటికి ఎన్ని సంవత్సరాల నుంచి వస్తున్నారు. కాబట్టి ఈ రోజున గత 2 సంవత్సరాల నుంచి కూడా మరి కరోనా వ్యాధులు రావటం, ఈ కరోనాకి కారణం కూడా ఈ రాహుకేతుల యొక్క బంధన యోగమే. ఇది అందరికి తెలిసినటువంటి విషయమే. ఈ యొక్క స్వామివారి మాయ, ఈ మాయ వ్యాధులు రావటానికి కూడా ఈ యొక్క మాయాగ్రహమైనటువంటి రాహుకేతుల యొక్క సంబంధం ఉంటుంది. కాబట్టి స్వామివారి అనుగ్రహం వల్ల ఈ నిజామాబాద్ జిల్లా ఎన్ని ఒడిదుడుకులు వచ్చినప్పటికీ కూడా చాలా సునాయాసంగా జబ్బులన్నీ మాయమైపోయి మళ్ళీ మనం యథాస్థితిగా అందరికంటే ముందుగా కోరుకొని మరి ఇప్పుడు ఉన్నటువంటి యొక్క కేసీఆర్ గారు ప్రభుత్వంలో ఆయన తీసుకున్న నిర్ణయాన్ని బట్టి చక్కగా అందరికీ కూడా తొందరగానే ఈ వ్యాధి అనేటువంటిది వెనకకుపోయి వారు చేసేటువంటి మహాయజ్ఞాలు కావచ్చు, మహాపూజలు కావచ్చు, అలాగే ఈ నిజామాబాద్ జిల్లాకి ఇక్కడ 25 సంవత్సరాల నుంచి తెలిసినటువంటి రాహు యొక్క యోగం చేతనైనా కావచ్చు అనేకమైనటువంటి శుభాలు జరుగుతూ ఉన్నాయి. ఎంతోమంది పీడితులు కూడా ఇక్కడ శుభాలు పొందుతున్నారు. కాబట్టి మళ్ళా ఈ యొక్క కరోనా నిబంధనలు అతిక్రమించకుండా కరోనా ఏ విధంగా అయితే వ్యాప్తి చెందుతుందో దాన్ని అరికడుతూ దాని కారణభూతులైనటువంటి స్వామివారి పూజలు చేయాలనేటువంటి సంకల్పం మాకు ఎప్పటి నుంచో ఉంది. కానీ ఇక్కడ రావడానికి, భక్తులు రావడానికి కొన్ని ఆంక్షలు ఉన్నాయి. కాబట్టి ఇప్పటివరకు పూజలు తక్కువలో చేశాం. ఈ మధ్యకాలంలో మళ్ళీ పూజలు జరుగుతున్నాయి. అయితే ఈ రోజున అమావాస్య, అందులో ఆరుద్ర నక్షత్రం, అట్లాగే జ్యేష్ఠమాస అయిపోవస్తుంది. కాబట్టి ఇవాళ శుక్రవారం రోజున ఈ యొక్క రాహుకి, కేతువుకి, నాగదేవతకి ఈ నవగ్రహాలకు అన్నిటి కూడా శాస్త్రోక్తంగా పూజలు చేసుకొని భక్తులందరూ కూడా శుభాలు పొందడానికి వీలుగా ఈ యొక్క కార్యక్రమాన్ని ఏర్పాటు చేసి ఈ రోజున మరి మా కేసీసీ ఛానల్ ద్వారా ఈ యొక్క విషయాన్ని ప్రజలందరికీ తెలియజేసి అదేవిధంగా ఎక్కడున్నా సరే భక్తులు ఈ యొక్క అవకాశాన్ని సద్వినియోగం చేసుకోవడానికి ప్రతి నెలలో 6 రోజులు రాహుకేతుల నక్షత్రాల్లో మాత్రమే చేస్తాము. ఎప్పుడు పడితే అప్పుడు పూజలు చేయము. స్వామివారు ఎప్పుడు పడితే అప్పుడు లేపడానికి వీల్లేదు. దీనికి ఒక మంత్రం ఉంది, దీనికి ఒక తంత్రము, దీనికి ఒక యంత్రం ఉంటుంది. కాబట్టి సిద్ధాంతపరంగా చేసినట్లయితే ఆ స్వామివారి అనుగ్రహాన్ని మనం తప్పనిసరిగా పొందుతామనేటువంటి యొక్క నమ్మకంతో ఈ యొక్క పూజలు చేస్తూ ఉన్నాం. ఈ అవకాశాన్ని అంతా భక్తులందరూ కూడా వినియోగించుకొని వారి ద్వారా శుభాలు పొందాలని చెప్పి మనసావాచ కోరుకుంటూ ఈ అవకాశం మాకు కలిగించినటువంటి భగవంతుడికి, అట్లాగే మీ ఛానల్ ద్వారా మీ అందరు చూస్తున్న జనానికి కూడా నమస్కారం తెలియజేసుకుంటూ మేము మనం చేసుకుంటూ ఉన్నాం. జై హింద్. చాలా బాగా జరుగుతుంది. కానీ రోడ్డు లేక రాలేకపోతున్నారు. ఎంతో పేదవాళ్ళు ఎంతో బాధలు పడుతున్నారు. హాస్పిటల్కైనా పెడతారు కానీ ఇక్కడికి రావడానికి కష్టపడుతున్నారు. కానీ ఈ రోడ్డు ఒకటి అయింది అనుకోండి, ఈ భగవంతుడి దగ్గరకు వస్తే అందరికీ అన్ని కార్యక్రమాలు బాగా జరుగుతున్నాయి. చాలామంది వచ్చి పూజలు చేయించుకొని వెళ్తున్నారు. దయచేసి ఒక రోడ్డు చేయించండి. 2 సంవత్సరాల నుంచి వస్తున్నాం, చాలామంది పూజలు చేయించుకొని వెళ్తున్నారు కానీ రావడానికి చాలా కష్టమవుతుంది. ఈ రోడ్డు ఒకటి చేయించండి అంతే. రోడ్డు చేయించండి అనుకోండి, అందరూ రాగలుగుతారు. భగవంతుడి ముక్కి వెళ్తారు. నాందేడు, ముంబై, ఢిల్లీ నుంచి అందరు అక్కడి నుంచి వస్తున్నారు, చాలా దూరం నుంచి. కానీ రోడ్డుదే ప్రాబ్లం బాగుంది. విగ్రహ ప్రతిష్టాపనకు కూడా ఒక 4 ఇయర్స్ బ్యాక్ జరిగినప్పుడు అప్పుడు కూడా పూజ చేయించుకున్నాం, బాగా అనిపించింది నాకు. మళ్ళీ ఒకసారి చేయించుకుంటే మంచి ఉంటుందని చెప్పేసి చాలా దూరం నుంచి ఇక్కడ రావడం జరిగింది. సో దీని ద్వారా స్వామివారి అనుగ్రహంతో అన్నీ మంచిగా జరగాలని కోరుకుంటున్నాము. రోడ్డు ఒక్కటి కొద్దిగా బాగా చేపిస్తే పోవడానికి రావడానికి చాలా సౌకర్యంగా ఉంటుందని తెలియజేస్తున్నాం. వచ్చాము కాల స్పర్శ దోష అది నివారణ చేయడానికి వచ్చిన మ్యారేజ్ గురించి
ఇక్కడికి వచ్చే కొద్దిగా మంచిగా పూజలు ఇంకా అర్చనలు చేస్తారు. కొద్దిగా ఇక్కడికి వచ్చడానికి ఖాళీ తోవ మంచలేదు, తక్కింది మిగతా అన్ని మంచిగా ప్రశాంతంగా ఉంది. పూజలు కూడా మంచిగా చేస్తారు. ఇక్కడ అదే తెలిసి చచ్చాను నందేడ్ నుంచి. ఇక్కడ మాకు తెలియంది పూజలు చాలా బాగా జరుగుతాయని, ఏ కష్టం ఉన్నా కానీ దూరం అవుతుందని చెప్పే వల్ల మేము వచ్చేసినాము. మా జాబ్ కోసం కూడా కొద్దిగా ప్రాబ్లమ్ ఇట్లానే వచ్చాను, మ్యారేజ్ కోసం కూడా. కానీ ఇక్కడ పూజ కూడా చాలా బాగా జరిగింది, కానీ తొవ్వలు చాలా బాగాలేవు. నీది కోరిక ఇక్కడ అందరు దేవాలయం కచ్చేదానికి కొద్దిగా ఇబ్బంది పడుతున్నారు. రోడ్స్కి నాకు చాలా బాగా కావాలి అని కోరిక.